ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާ. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހް. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ޙާލު ރަނގަޅުވާނެ ކަމަށް. މިސް މިއަދު ތިކުދިންނަށް މި ބައްދަލު ކޮށްލީ ދިވެހި މި މާއްދާއިން އާ ފިލާވަޅެއް ގެނެސްދޭ. ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ފުރަތަމަ ހިނގާދޯ ދުޢާ ކިޔާލަން. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދެން މި ބަލާލަނީ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓީރިއާއަކީ ކޮބާތޯ. ލާނިން އިންޓެންޝަން. މިއަދުގެ ފިލާވަޅުން ތިޔަކުދިން ދަސްކުރާނީ ގަހަކީ ކޮބާކަމާއި، ގަހުން އިންސާނުންނަށް ކުރާ ފައިދާތައް، ގަހުގެ ވައްތަރުތަކާއި، ގަހުގެ ބައިތައް، ހިމާޔަތްކުރެވިފައިވާ ގަސްތައް، އަދި ގަހުން ލިބޭ ކާނާ. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅުން ތިޔަކުދިން މޮޅުވާނީ، ގަހަކީ ކޮބާކަމާއި، ގަހުން އިންސާނުންނަށް ކުރާ ފައިދާތައް ލިޔުމުން، ގަހުގެ ވައްތަރުތަކާއި، ގަހުގެ ބައިތައް ލިޔުމުން، ހިމާޔަތްކުރެވިފައިވާ ގަސްތައް ލިޔުމުން، އަދި ގަހުން ލިބޭ ކާނާގެ ބާވަތްތައް ކިޔާ ލިޔުމުން. ދެން ހިނގާދޯ މިއަދުގެ ފިލާވަޅަށް ދަމާ. މިއަދުގެ ފިލާވަޅަކީ ގަސް. ގަހަކީ އިންސާނާއަށް ވަރަށް މުހިއްމު އެއްޗެއް. ގަހުން އިންސާނުންނަށް ކާނާ ލިބޭ. އޭގެ ތެރޭގަ މޭވާއާއި، ތަރުކާރީއާއި، ފަލަމަޑިއާއި، ގޮވާން ހިމެނޭ. ދެން މި ބަލާލަނީ ގަސްގަހުން ލިބޭ ފައިދާއާއި ބޭނުންތަކަށް. ގަސްގަހާގެހިން އަހަރެމެން ނޭވާލުމަށް ބޭނުންކުރާ ވައި ސާފުކޮށްދޭ. އޭގެ އިތުރުން މާހައުލަށް ފިނިކަން ލިބޭ. އަދި ގަސްތަކުގެ ސަބަބުން އަހަރެމެންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނެސްދީ، ހަމަޖެހުން ލިއްބައިދޭ. ގަސް ހެދެނީ ކިހިނެއް؟ ގަސްތައް ހެދިބޮޑުވުމަށް ފެނާއި، ވެއްޔާއި، ވަޔާއި، އިރުގެ އަވި ގަހަށް ބޭނުންވޭ. ދެން ހިނގާދޯ ބަލާލަން ގަހުގެ ބައިތައް. ކުދިން ވަރަށް ރަނގަޅަށް ގަހުގެ ބައިތައް ދަސްކުރަންވާނެ އިނގޭ. މޫ، ގަހުގެ މައިގަނޑު، ގޮފި، ފަތް، މާ، އަދި މޭވާ. ހުރިހާ ގަހެއްގެ މޭވާއެއް ނާޅާނެ ދޯ ކުދިން؟ ބަގީޗާ ގަހުގެ ތެރޭގަވެސް ހުންނާނެ މާ އަޅާ ގަހާ މާ ނާޅާ ގަސް. ގަސް ހެދޭ ތަފާތު ގޮތްތައް. ފުރަތަމަ މި ބަލާލަނީ ވެޔޮގޮތަށް ހެދޭ ގަސް. މިސާލަކަށް، ބަރަބޯ، ފާގަ އަދި ޗިޗަންޑާ. މީ ވެޔޮގޮތަށް ހުންނަ ގަސް ދޯ؟ ފީނި ފީންޏަށް ހެދޭ ގަސް. މިސާލަކަށް، ފަތްކެޔޮ، އުއްދަނޑި، އޮނު. މި ބާވަތުގެ ގަސްތައް މި ހުންނަނީ ފީނި ފީންޏަށް ދޯ؟ ދެން މި ބަލާލަނީ ހިމާޔަތް ކުރެވިފައިވާ ގަސްތަކަށް. ހިމާޔަތް ކުރެވިފައިވާ ގަސްތަކަކީ ނިކަގަސް. ނިކަގަހަކީ ހިޔާ ލިބޭ ވަރަށް ބިޔަކޮށް ހެދޭ ގަހެއް. ދުވާފަރުގަ ވެސް ވަރަށް ބޮޑު ނިކަގަހެއް ހުރޭ ދޯ ކުދިން؟ ފުނަގަސް. މިއީވެސް ހިޔާ ލިބޭ ބޮޑު ގަހެއް. ފުނަގަހުގެ ލަކުޑި ދޯނި ބަނުމަށް ބޭނުން ކުރޭ. އަހަރެމެން މި ދިރިއުޅޭ ދުވާފަރުގަ ވެސް ބައިވަރު ފުނަގަސް ހުރޭ ދޯ ކުދިން؟ ކާނިގަސް. ކާނިގަހަކީ ވެސް ހިޔާ ލިބޭ ބޮޑު ގަހެއް. ކާނިގަސް ވަރަށް ގިނަ ދުވަހު ދިރިހުރޭ. ދުވާފަރުން ވެސް ކާނިގަސް ފެނޭ ދޯ ކުދިން؟ މަދޮށިގަސް. މިއީވެސް ހިޔާ ލިބޭ ބޮޑު ގަހެއް. މަދޮށި ގަހުން ލިބޭ މަދޮށިން ތަފާތު ބޭނުންތައް ކުރޭ. ތަފާތު ޑިޒައިންތައް ހެދުމަށް މަދޮށި ބޭނުން ކުރެވޭނެ. ކުއްޅަވައްގަސް. ކުއްޅަވައްގަހަކީ ވަރަށް ބޮޑު އަދި ވަރަށް ދިގުކޮށް ހެދޭ ގަހެއް. ކުއްޅަވައް ކެއުމަށް ބޭނުން ކުރޭ. ކުޅިކޮށްނާއި ފޮނިކޮށް ވެސް ބޭނުން ކުރެވިދާނެ. ކުއްޅަވައްގަސް ހެދެނީ ފާ ނުވަތަ ކުޅިތަކުގަ. ރީތިގަސް. ރީތިގަހަކީ ވަރަށް ރީތި މާ އަޅާ ގަހެއް. ރީތި ގަހުގަ އަޅާ މާތައް ވަރަށް ރީތިވާނެ. ރީތިގަސް ފެންނާނީ ބަގީޗާތަކުގެ ތެރޭ. ހިރުނދުގަސް. ހިރުނދު ގަހަކީ ހިޔާ ލިބޭ ގަހެއް. ހިރުނދު ގަހުގަ ރީތި މަލެއް އަޅާނެ. ކުދިންނަށް ދުވާފަރުން ވެސް ހިރުނދު ގަސް ފެނޭ ދޯ؟ ބެރެބެދިގަސް. ބެރެބެދި ގަހަކީ ވެސް ހިޔާ ލިބޭ ގަހެއް. ބެރެބެދި ގަހުގަ ރީތި މަލެއް އަޅާ. ބެރެބެދި ގަހުގެ ލަކުޑިން ހިފާ ގެންގުޅޭ ތަކެތި ހަދާ. ދުވާފަރުން ފެންނަ ހިމާޔަތް ކުރެވިފައިވާ ބައެއް ގަސްތައް. އަހަރެމެންގެ ރަށުގެ ވަށައިގެން އޮންނަ ހޭޅިފަށުގަ ތަފާތު ގަސްތައް ހެދިފަ ހުރޭ. މި ހޭޅިފަށަކީ ރަށުގެ ހިމާޔަތުގަ އޮންނަ ތަނެކޭ. ހޭޅިފަށުގަ މައިގަނޑު ގޮތެއްގަ ހެދިފައި ހުންނަ ގަސްތަކުގެ ތެރޭގަ މަގޫ ގަހާއި، ދިއްގާގަހާއި، ބޯށިގަހާއި، އުނިގަހާއި، ރުވާގަހާއި، ބޯކެޔޮގަހާއި އަދި ދިވެހި ރުއް ފާހަގަކުރެވޭ. ހޭޅިފަށުގައި ހުންނަ ގަސްތަކަކީވެސް އަހަރެމެން ވަރަށް ބޮޑަށް ހިމާޔަތްކުރަންޖެހޭ ގަސްތަކެކޭ. ސަބަބަކީ މި ގަސްތަކުގެ ސަބަބުން އަހަރެމެންނަށް ރައްކާތެރިކަން ލިބޭތީއޭ. އުދަ އެރުމުންނާއި ރަށް ގިރުން ފަދަ ކާރިސާތަކުން ރައްކާތެރިކަން ލިބޭ. މީ ދުވާފަރުގައި ހުންނަ ބޮޑު ނިކަ ގަހެއް. މި ގަހަކީ ހިމާޔަތް ކުރެވިފައިވާ ގަހެކޭ. މިފަދަ ބޮޑެތި ނިކަގަސްތައް ރަށު ތެރޭގެ އެހެނިހެން ސަރަހައްދުތަކުން ވެސް ފެނޭ. ފުނަގަސް. މިއީވެސް ހިޔާ ލިބޭ ބޮޑު ގަހެއް. ފުނަގަހުގެ ލަކުޑި ދޯނި ބަނުމަށް ބޭނުންކުރޭ. އަހަރެމެން މި ދިރިއުޅޭ ދުވާފަރުގަވެސް ބައިވަރު ފުނަގަސް ހުރޭ ދޯ ކުދިން؟ މިއީ ކާނި ގަހެކޭ. މިގަސް ހުންނަނީ ރަށުގެ އިރު ދެކުނު ފަރާތު ގޮނޑުދޮށުގައޭ. މިއީވެސް ވަރަށް ދުވަސްވީ ގަހެކޭ. މިގަހުގެ ސަބަބުން ގޮނޑުދޮށުގެ ވެލިތައް މޫދަށް ފޭބުން ކުޑަކޮށްދޭ. މިހާރު ތި ފެންނަނީ ރަށު ތެރޭގައި ހުރި ހިރުނދު ގަސްތައްތަކުގެ ތެރެއިން ގަހެކޭ. މި ގަސްތަކުގެ އިތުރުން ވެސް ހިމާޔަތް ކުރެވިފައިވާ ބައިވަރު ގަސްތައް މި ރަށުގައި ހުރޭ. މިފަދަ ގަސްތައް ހިމާޔަތް ކުރުމުގެ ސަބަބުން އަހަރެމެން އެންމެންނަށް ފައިދާ ލިބޭ. ދެން ހިނގާދޯ ދަރިވަރުންގެ މަސައްކަތަށް ދަމާ. ފުރަތަމަ މިސް މި ދައްކާލަނީ ގްރޭޑް 1ގެ ދަރިވަރުންގެ މަސައްކަތް. ގަހެއް ކުރަހާ ގަހުގެ ބައިތައް ލިޔުން. ބެލެނިވެރިން ދަރިވަރުންނަށް އެހީތެރިވުމުގެ ގޮތުން ގަސް ކުރަހާ ދެވިދާނެ. ކުދިން އަމިއްލަޔަށް ގަހުގެ ބައިތައް ވަރަށް ރީތިކޮށް ލިޔެލަންވާނެ. ހަވާސާ އަދި ތާރީހު ލިޔެލަން ހަނދާންކޮށްލަދެން. ގްރޭޑް 2ގެ ދަރިވަރުންގެ މަސައްކަތް. 1. ގަސްގަހާގެހިން އަހަރެމެންނަށް ލިބޭ ފައިދާތައް ލިޔެ. މިސްގެ ވޯކްޝީޓްގައި ދީފައި ހުރި ގޮތަށް މަންމަމެން ކުރަހާ ދިނަސް އެންމެ ރަނގަޅު. ކުދިން އަމިއްލަޔަށް ވަރަށް ރީތިކޮށް ގަހުން ލިބޭ ފަސް ފައިދާއެއް ލިޔެލާ. އިނގޭ ކުދިން. ދެވަނަ މަސައްކަތް. ތަފާތު ވައްތަރު ގަސްތައް ލިޔުން. މިސް ދީފަ ހުރި ޓޭބަލް ތިކުދިން ފުރިހަމަ ކޮށްލާތި ވަރަށް ރީތިކޮށް ލިޔެގެން. އިނގޭ؟ މަންމަމެން ލައްވަ އެގޮތަށް ޓޭބަލް ކުރަހާލިޔަސް އެންމެ ރަނގަޅު. ވެލަކަށް ހެދޭ ތިން ގަސް، ފީންޏަށް ހެދޭ ތިން ގަސް، އަދި ހިމާޔަތް ކުރެވިފައިވާ ތިން ގަސް. ވަރަށް ރީތިކޮށް މި މަސައްކަތް ކުރާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އިނގޭ ކުދިން؟ މިއަދުގެ ފިލާވަޅުން ތިޔަ ކުދިންނަށް ގަހަކީ ކޮބާކަމާއި، ގަހުން އިންސާނުންނަށް ކުރާ ފައިދާތައް އަދި ގަހުގެ ވައްތަރުތަކާ، ގަހުގެ ބައިތަކާ، ހިމާޔަތް ކުރެވިފައިވާ ގަސްތަކާ، ގަހުން ލިބޭ ކާނާގެ ބާވަތްތައް ދަސްވި ކަމަށް މިސް އުއްމީދު ކުރަން. މި ބައިތައް ކުދިން ވާނެ ވަރަށް ރަނގަޅަށް ދަސްކޮށްލަން. އިނގޭ؟ އިންޝާﷲ، މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށްވެސް ވަރަށް އަވަހަށް ބައްދަލުވެ، ކްލާހުގަ ކިޔަވާ ދެވޭނެ ކަމަށް. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި، ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. DPS ޓެލެކްލާސް.